నవ్వే మీ పేరులోని సంతోషం అవుతుంది. హ్మ్. కల్మషం లేని మీ మనసుకి, కరిగిపోయే మీ వయస్సుకి పుట్టినరోజు శుభాకాంక్షలు సౌజన్య గారు. అబ్బో! నితిన్ రెడ్డి గారు. నా చిట్టి చెల్లి, నా యూట్యూబ్ చెల్లి. శ్రీనివాస్ గారు థ్యాంక్ యూ వెరీ సో మచ్ అంటుంది. సౌజన్య శ్రీనివాసులు గారు నాతోని మాట్లాడట్లేదు. ఎందుకురా నేనేమన్నా? థ్యాంక్ యూ వెంకటేష్ అన్న. పార్టీ లేదా చెల్లి? పార్టీ లేదానే సౌజన్య? మధ్యాహ్నం వచ్చినప్పుడు కూడా నాతోనా? ప్లీజ్ లైవ్ లో ఉన్న వాళ్ళు హైడ్ లో ఉండకండి. నెక్స్ట్ క్వశ్చన్. యనమల ఇండియా ఫస్ట్ ఇంగ్లీష్ మనకు అంతగా. ఫస్ట్ సీఎం సుచేహ. ప్లీజ్ వీలైతే తెలుగులో పెట్టడానికి ట్రై చేయండి. మనం అంత ఇంటెలిజెన్స్ స్టూడెంట్ కదా. యనమల నితిన్ రెడ్డి గారు. ఇండియా ఫస్ట్ సీఎం సుచేత గోపాలం. చెప్పు సునీల్ అన్న, పార్టీ ఎక్కడ ఇవ్వాలి? హైదరాబాద్ కు వచ్చినాక కలుస్తావా? నువ్వు కువైట్ పోతున్నావు కదా, ఎట్లా మరి నీకు కలవడం? నేను పార్టీ ఇస్తా. ఎలా కలవాలి అంటుంది మన సౌజన్య. థ్యాంక్ యూ రెడ్డి గారు, థ్యాంక్ యూ. మామూలుగా అన్నాను, సరదాగా అన్నాను చెల్లి. జానకి హాయ్ వదిన. హాయ్ రా, వెల్కమ్ టు లైవ్ రా జానకి. సౌజన్య చెల్లికి అన్నయ్య దేవిని శ్రీరామ రక్ష. శ్రీనివాస్. సౌజన్య చెల్లికి ఈ అన్నయ్య దీవెనే శ్రీరామ రక్ష అంటున్నారు మన శ్రీనివాసులు అన్నయ్య. జానకి తిన్నావా వదిన? తిన్నాను రా, నువ్వు తిన్నావా? ఇప్పుడే తిని లైవ్ లో కూర్చున్నా. లైక్ చేశాను. జానకి, మన సౌజన్య చెల్లిది ఈ రోజు బర్త్డే అంట, విశేష్ చెప్పు. సునీల్ వచ్చాక అప్పుడు పార్టీ. తేనెటీగకి ఎన్ని కళ్ళు ఉంటాయి ఫ్రెండ్స్? అడుగుతున్నావు కాబట్టి ఒక్కటన్నా లేకపోతే మూడన్నా. మూడు అనుకుంటా. రెండైతే కాదు, రెండైతే అడగరు. ఒకటి లేదా మూడు. తేనెటీగ ఎన్ని కళ్ళు ఉంటాయి? అసలు కళ్ళు ఉంటాయో ఉండయో? ఉండయి అనుకుంటా. లేదు ఉండయి. ఏదో దానికైతే ఉండయి అంటారు. అట్లేం లేదు అన్న. సునీల్ ఇస్తా అన్న పార్టీ అంటుంది మన శైలజ. సౌజన్య చెల్లి 39 లైక్. జానకి గారు హాయ్ అంటున్నారు మన సునీల్ తమ్ముడు. రాంగ్ ఆన్సర్. ఉండయి అనుకుంటా రెడ్డి గారు. ఉండయి అనుకుంటా. ప్లీజ్ ఎవరికైనా తెలిస్తే చెప్పండి. తేనె ఈగ. తేనెటీగ. తేనె ఈ తేనెటీగ. తేనెటీగకు ఎన్ని కళ్ళు ఉంటాయి? ప్లీజ్ ఎవరికైనా తెలిస్తే చెప్పండి. రెండు కాదు. నిన్ననే మా ఇంట్లోకి వచ్చింది. అసలు మీరు ఈ ఆన్సర్, ఈ క్వశ్చన్ అడుగుతారని తెలిస్తే దాన్ని దొరకబట్టి ఇక్కడే కట్టేసేది. నిన్ననే వచ్చింది ఒక ఈగ. 5 కళ్ళు ఉంటాయా?
ఇందులో